วันนึ่งเฮาได้กี่ วันนะเฮาได้กี่นาที ถ้าใผจดได้ ใผเขียนได้ซ้ำดี วันนี้นั่งสมาธิได้กี่นาทีวันนี้ วันพูกได้กี่นาที วันฮือได้กี่นาที จดวันตี้เข้าใส่เลย จดวันตี้เข้าใส่ตวย ไปเอาซื้อสมุดเหียเล่ม เอาบันทึกก๋านนั่งสมาธิของเฮา วันนี้ได้กี่นาที วันพูกได้กี่นาที วันฮือได้กี่นาที แล้วเอามาประเมินในออกพรรษาปุ๊บ เอาประเมินว่า รวมหมดเฮาได้นั่งภาวนาไปเต้าใด เนาะ วันนึ่งเฮา รวมตึงหมดเนี่ย ตลอด 3 เดือนเนี่ย เฮานั่งภาวนาตึงหมดตึงมวลนะ ประเมินมากี่นาที ได้กี่นาที กี่ชั่วโมง เนาะ เฮาจะสู้กับกิเลส สู้กับมารนี่นะ เฮาจะสู้กิเลส สู้กับมารต่างๆ สู้กับมันผ่อลูก ฮะ อ้าว สถานีใดตี้ฟังได้เนาะ มันเครือข่ายล่มเนาะ ขอโต้ษตวยเน่อ สถานีใดตี้ได้ฟังจ๊านะ แต่ห้วยตองสักนี่ยังบ่มาเตื้อเน่อ อาตมาก็เปิดละไว้นั่นน่ะ เปิดไว้อย่างดังนะ อ้าว ขอขอบคุณเน่อ ต้านอาจ๋ารย์วิศวัตรเน่อ เนี่ย วันนี้มันก็คุกคักหน่อย หลายๆ สถานีเนาะ เพราะว่าระบบมันล่ม ระบบมันล่มไป สถานีใดตี้เปิ้นฮับฟังอยู่ก็ ตี้มันดังเมื่อลูนก็ขอสุมาอภัยเน่อ เนาะ อันนี้เฮาก็เอามาอู้กั๋นช่วงเข้าพรรษานี่นะ ศรัทธาญาติโยมเฮาต้อง อี่แม่ไปตานเก้าวัดนะ อี่แม่ไปตาน 10 วัดก่อน แต่ว่าญาติโยมยังบ่ได้นั่งภาวนากั๋นเป๋นตางก๋านเตื้อ บ่ได้นั่งสมาธิ บ่ได้ทำกับตั๋วเก่า คือทำ เฮาทำนะ ต๋ามกู้เตื้อเฮาทำก็ไปทำบุญ ทำบุญก็ยังว่าส่วนมากก็ตานไป ตานไปหาญาติปี้น้อง ส่วนมากมันจะญาติปี้น้อง ป้อแม่ ญาติปี้น้อง ป้อแม่ เจ้ากรรมนายเวร เฮาควรจะทำหื้อตั๋วเก่าเฮาพ่อง ทำหื้อตั๋วเก่าอย่างใด ก็คือ นั่งหมั่นนั่งสมาธิไป ค่ำไหนก็ได้แต่น้อยแต่น้อย นะ ค่ำไหนก็ได้แต่น้อยแต่น้อย นั่งสมาธิไป เปื้อหื้อจิตเฮาได้เป๋นสุข โอ้ บ่มีใผเกยมาบอกนี่ ลูกเณรตุ๊ลูก บ่มีใผบอกหื้อแม่สักเตื้อ บ่มีใผบอกหื้อป้อสักเตื้อ เอา แล้วอี่ป้อจะทำอย่างใดนี่ ก็ก้อยทำไปช่วงพรรษาเนี่ย ต้องเอาหื้อได้เน่อ ศรัทธาญาติโยม หมั่นบำเพ็ญเพียร หมั่นบำเพ็ญ หมั่นบำเพ็ญเพียรไป กี่นาทีก็ได้ วันนึ่งหื้อมันได้น้อยนึ่ง หมอก เปิ้นว่าหมอกไก่ก้มกิ๋นน้ำ จ๊างพับหู งูแลบลิ้น จ๊างพับหู งูแลบลิ้น ก็ได้บุญแล้ว ศรัทธาญาติโยม วันนึ่งหื้อได้นั่งน้อยนึ่ง เริ่มต้นมา 1 นาที 2 นาที หรือเฮาจะจดบันทึกไว้ก็ได้ วันตี้นั้นนั่งได้ 1 นาที วันตี้นั้นนั่งได้ 2 นาที เฮาจดไว้ก็ได้ แล้วประเมินออกพรรษามาเฮาได้กี่นาทีตึงหมดน่ะ ตลอด 3 เดือนนี่นะ 3 เดือนนี่เฮานั่งได้กี่นาทีตึงหมดเนี่ย เอามาประเมินตั๋วเก่าเฮา เป๋นก๋านหื้อรางวัลชีวิตของเฮาว่า ความสำเร็จของเฮา ได้นั่งภาวนาไป โอ้ พรรษานี้ได้มีโอกาสได้นั่งภาวนาม่วนอกม่วนใจ๋ฮอกแง นะ เฮาไปตาน เฮาก็ตานละลูก ศีลเฮาก็ไปฮับประจ๋ำอะ ภาวนา ใผตี้ไปวัดบ่ได้ ไปวัดไปวายาก ก็จัดก๋านตี้บ้านหั้นนะ มันบ่สงบหน้อยก็ต้องอดทนเอา มันจะมีอึกกระทึกครึกโครมหน้อยก็ต้องอดทนเอา เออ อดทนเอา ดีเหลือเฮาจะบ่ได้ภาวนาเนาะ เมื่อชีวิตคนเฮานี่มันเหลือน้อย ชีวิตคนเฮานี่มันนับวันนับมันเหลือน้อยไปติ๊กๆ อี่แม่เหย ฟั่งสนองขงขวาย ฟั่งทำเปื้อตั๋วเก่าเฮาเหียพ่อง เฮาทำเปื้อส่วนรวมก็นักแล้ว อี่แม่ควรจะนั่งภาวนา อี่ป้อควรจะนั่งภาวนา ก็เปื้อว่าทำบุญหื้อตั๋วเก่าเฮาพ่องเน่อ อ้าว อาตมาจะวางสายแล้วเน่อ ศรัทธาญาติโยม อู้ไปอู้ไปก็ง่อมแต๊ เออ อู้ไปอู้ไปก็ง่อมไปติ๊กๆ บ่ เดี๋ยวอาตมาจะวางสายแล้วเน่อ ญาติโยมอยู่ตี้ไหนจุดไหนตังใด คลื่นใดตี้เปิ้นฟังอยู่ก็โทรมาเน่อ คลื่นไหนตี้เปิ้นฟังอยู่ ฟังคลื่นใด ก็เอาโทรมาเน่อ ญาติโยมเน่อ วันก๋านหน้าก้อยเอาลืมแหมกำ วันก๋านนี้มันฉุกละหุก มันนี่หน่อย มันขัดข้องตางเทคนิคหน่อย ญาติโยมฟังคลื่นไหนโทรเข้ามาเน่อ 083 761 1775 083 761 1775 เอาคลื่นใดฟังอาตมา ลองโทรมาผ่อลู วันนี้ เครือข่ายของวิทยุ คลื่นวิทยุมันบ่เป๋นใจ๋เฮ้ย วันนี้นะ คลื่นวิทยุหลายคลื่นบ่เป๋นใจ๋เฮา เออ เออ ว่ะ อ้าว ใผตี้ สถานีคลื่นใดฟังอยู่ ศรัทธาญาติโยมฟังจากสถานีไหนก็ลองโทรมาเน่อ 083 761 1775 083 761 1775 อาตมาจะเปิดละไว้เนี่ยนะ ถ้าญาติโยมโทรมาก็จะได้อู้ได้จ๋ากั๋น อ่ะ อาตมาเปิดละไว้เนี่ย อ่ะ โทรศัพท์นะ 083 761 1775 ตะกี้อู้กั๋นเรื่องภาวนา เรื่องนั่งสมาธิ กำเดียวกั๋นกะ กำเดียวกั๋นกะ รายก๋านยัง มันยังบ่จบเวลาเตื้อ เออ กำเดียวกั๋นน่ะ เออ กำเดียวก่อน ศรัทธาญาติโยมสาธุชนตังหลาย เฮาได้ทำมาทุกอย่างเกี่ยวกับในวัดในวา เฮาฟังธรรมเฮาก็ไปมา เออ อี่ป้อไปฟังธรรมมาได้เป๋นได้กี่ปี๋ละ เออ อี่แม่บ่ได้นั่งสมาธิกำเตื้อลู อี่ป้อบ่ได้นั่งสมาธิกำเตื้อลู ก็ลองหัดตั้งผ่อเน่อแม่เน่อ ป้อเน่อ หัดนั่งไป ได้เต้าใดจ้างมัน มันเจ็บ มันปวดจ๋นได้จ๋นเป๋นนอนลง เออ ภาวะนอนเลย ภาวะนอนเลย เพราะมันนั่งยากก็ภาวะนอนลงหั้นน่ะ นอนหั้น พุทโธ พุทโธ ไปใจ้ๆ เนี่ย มันจะได้ผละอานิสงส์มันจะเกิดขึ้นนะ ผละอานิสงส์ของญาติโยมจะเกิดขึ้น เออ ในช่วงของเข้าพรรษาเนี่ย นอกนั้นโอกาสอื่นๆ เฮาบ่มีโอกาส โยม เฮาบ่มีโอกาสจะได้นั่งสมาธิภาวนา นอกนั้นเฮาก็ต้องไปตี้อื่นนะ งานสารพัด หรือว่า เออ บ่มีเวลาตี้จะมานั่งภาวนา มันหาเวลาตี้จะเหมือนช่วงเข้าพรรษาเนี่ย มันบ่เหมือน เข้าพรรษานี่เฮาตึงหยุดวันนึ่ง วันพระไหนเปิ้นตึงเปิดโอกาสหื้อวันนึ่งวันพระ ศรัทธาญาติโยมตี้ไปวัดได้เปิ้นก็จะไป ไปวัดไปวา ไปฮับศีลฟังธรรม อาบน้ำฟังธรรมกั๋น ส่วนตี้เฮาบ่ได้ไป เฮาก็ทำตี้บ้าน อาตมาจะจัดเตสน์ธรรมเนี่ย เตสน์ธรรมออกวิทยุเนี่ย อาตมาก็จะจัดไปอย่างเงี้ย จ๋นกว่าเปิ้นจะยกเลิก เณรลักษณ์บ่ต้องจัดละเน่อ อันนั้นเมื่อใดก็เมื่ออั้นนะเน่อ เกิดว่าเปิ้นบ่หื้อเฮาจัดแล้วก็หมดท่านะ บ่ได้ฟังธรรมแล้วนะ อันนี้อาตมาภาพก็พยายามตี้จะฟัง เอาธรรมนั้นธรรมนี้มาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นในช่วงพรรษา เก็บเล็กผสมน้อยมากะ เอาธรรมเรื่องนั้นพ่องเรื่องนี้พ่อง เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น ยายพร ยายพรมีไหนครับ ยายพรข้างก๋ำแปงวัด โทรเข้ามาได้เลยนะครับ ยายพรข้างก๋ำแปงวัด อาจจะเป๋นประโยชน์กับศรัทธาญาติโยมไม่มากก็น้อย จะเป๋นประโยชน์แก่ศรัทธาญาติโยมบ่นักก็น้อย ศรัทธาญาติโยมจะได้ฟังธรรมกั๋น บางทีก็เอาธรรมเก่ามาลืมใหม่ โอ้ งัวแดงสันก๋ำแปงเจียงใหม่อะ ยายพรมีไหน มีก่อ ฮะ ใครจะโทรเข้ามา 0837611775 มีก่อวันนี้อย่างดักวิทย์ วันนี้นี่ อะหือว่ะ ใช่นักแก่พ่องในวันนี้นะ ยายพรน่ะ ยายพรข้างก๋ำแปงวัดปะโฮเข้ามา วันนี้บ่มีใผโทรเลยนะ วันนี้นะ เอ้า โทรเข้ามาเน่อ วันนี้ก่ำลังฮับ ถ้าฮับสายศรัทธาญาติโยม 10 20 30 โอเคก่ะ ก็ 10 20 30 นี่ก็เดี๋ยวมาละ 10 20 30 มาก่อ มาได้ก่ะ 10 20 30 แน่เนาะ บรรยากาศก็อึมครึมเนาะ ศรัทธาญาติโยม จะว่าแดดก็บ่ใจ้ จะว่าฝนก็บ่ใจ้ หาดีมันก็หยอดมา ป๊อกแป๊ก ป๊อกแป๊ก เนี่ย เปิ้นว่าจะว่านกก็มีหู จะว่าหนูก็มีปีก อ้นก็บ่เป๋น เห็นก็บ่ใจ้ เนี่ย เปิ้นว่า จะว่าฝนก็บ่ใจ้ หาดีก็แดดตวย ตกตวย นะ เฮาผ่อมัน หาดีก็อึมครึมไว้ บรรยากาศอย่างหน้าเดือนเกี๋ยงอะ หน้าเดือนเกี๋ยง หน้าจะเข้าหน้าหนาวอะ หุมหุ หุมหูอะ หุมหุ หุมหูอะ บรรยากาศมันนะ มันจะเป๋นอย่างอี้กะ อย่าได้กะ อ้าว ไปไหนก็นึ่งจ้อง สองเสื้อกั๋นฝน นึ่งจ้อง สองเสื้อกั๋นฝน ไปไหนก็ไป มีจ้อง อย่ามีเสื้อกั๋นฝน มันตกมาก็ฮู้สึกว่า โอ้ มันจะเป๋นฝนเนี่ย สุกเสื้อกั๋นฝนหั้น อันเวลาตี้เฮาไปไหน เฮาจะก๋างจ้อง เมื่อค่ำเมื่อคืนเฮาก๋างจ้องกลัวฝนก็บ่ดีหาเมาะ ขี่รถเครื่องก็ดี เฮาก๋างจ้องก็บ่ได้เหีย มือนึ่งก๋ำ โอ้ กะลมมาก็ตอมันบ่อยู่หำแล้ว มันจะบิน มันจะบิน ไอ้รถก็จะก้นนะ ระวังหื้อดีนะ ศรัทธาญาติโยมนะ ก็มัน โธ่ มันเอาบ่อยู่นะ ถ้าใจ๊จ้องหนักก็ยิ่งซ้ำฮ้ายนะ ตอลมเนี่ย ตอมันเนี่ย มัน ถ้าว่าลมมาหน่อย ปดเนี่ย มันอุบัติเหตุจะเกิดขึ้นนะ ระวังหื้อดี ตางตี้ดีก็เสื้อกั๋นฝนนั่นน่ะ นุ่งไป ฝนตกมันเปียะหน่อยก็ มันก็เปียะ มันก็จะดีกว่า ถ้าก๋ำจ้องตวย รถตวยนี่ โอ้ บ่ได้ อันตรายมากๆ เพราะมันลม พอลมมาเนี่ย ไอ้จ้องเนี่ย มันแนก็จะบินอย่างเดียว ไอ้รถก็ดีก๋ำเนี่ย มันต่อกั๋น เอากั๋น ระหว่างสองแฮงแข่งขันเนี่ย บ่ได้เลยอะ ศรัทธาญาติโยมต้องระมัดระวังอย่างยิ่ง ไปไหนหน้าฟ้าหน้าฝนเนาะ หน้าฟ้าหน้าฝนเฮาก็ต้องทำใจ๋หน่อย ตางตี้ดีก็เสื้อกั๋นฝน เสื้อกั๋นฝนดีตี้สุด อ้าว มาละเน่อ เจริญปอน เอาติดแล้วเน่อ ติดแล้ว เจ้า อ้าว กราบนมัสการ อี่แม่โทรจากไหนแม่ ก็โทรมาจากบ้านหนองคาย หมู่ 8 ตำบลห้วยโป่ง อำเภอดอยสะเก็ด ดอยสะเก็ดเนาะ เจ้า อี่แม่ฟังคลื่นไหน คลื่นวิทยุคลื่นใด คลื่นวิทยุของวัดฝายหินเจ้า อ๋อ วัดฝายหินเปิ้นฮับได้แล้วเนาะ เจ้า อี่แม่จื้อแม่หยัง แม่ยอน คงคำทิพย์ อ๋อ อันแม่หยังก่อ ยอน คงคำทิพย์ อ๋อ อันแม่ว่าใดฮะ ฟังอยู่ประจ๋ำนะเจ้า ฟังประจ๋ำเนาะ เจ้า เออ อนุโมทนาบุญเจ้า เอ้า ยินดี ยินดีแม่เน่อ เจ้า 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 ยินดีเน่อ อ้าว ขอบคุณเน่อ ห้วยตองสักดังละ มาละ สถานีห้วยตองสัก อาตมาเปิดไว้ตังนอกเนาะ มาละ ว้าวละ เออ เฮาก็ว่าปอสะดุ้ง เฮาว่าใผมากล่าวอะหยังตี้ไหนก็อี้เนาะ แต่ว่าเฮาเปิดโทรศัพท์ตังนอก แม่เพน บ่ได้เล่านิทานเน่อ แต่กี้เครือข่ายมันล่ม บ่ได้เล่านิทานเน่อ แม่เพนเน่อ เอาไว้กาลหน้าเดี๋ยวมาเล่าหื้อเน่อ เออ เออ หลวดเออไปเรียบร้อยอัน เออ เออ เครือข่ายมันล่มแม่เพนเหย มันเอาปอก็หามาเริ่มมาดีนี่เนี่ย เอี้ย น่าสุมาเน่อแม่เพน อันนั้นนะ คนขี่ควายล่องบ้านนั่นนะ เดี๋ยวก็เอามาเล่าเน่อแม่เพนเน่อ วันจันทร์หน้าพู้นก่อนเนาะ อ้าว อ้าว ใผจะโทรเข้ามาวันนี้ 0837611775 ตะกี้เด็กสะกอยดอยสะเก็ด เปิ้นโทรมาสายแรก เปิ้นว่าจากวัดฝาย ฟังจากวัดฝายหินนี่ลอ ลำปางว่าได้ แม่เกี้ยว 100% แม่พิสมัยวิไลศักดิ์มา ญาติโยมตี้อยู่ตังลำปางตังฝางว่าได้ ฝางไปปะกั๋นปู๊นเน่อ แม่มะริวัลย์ เจ๊ระพีพันธ์ แม่มะริวัลย์ พิเคราะห์งาน ป้อน้อยบุญปัน ป้อน้อยบุญปัน มโนคร ไอ้บ่าต้องสุกหมดแล้วก็หา หน่วยบ่าตื่นน่ะ กระท้อนน่ะ เออ เออ เนาะ ถ้าจะสุกหมดเลยก้า หน่วยกระท้อนน่ะ แม่ปราณี มม ก็หายแซบไปเน่อ ศรัทธาญาติโยมเหย โทรเข้ามาเน่อวันนี้ เออ เข้าใจ๋ เดี๋ยวเวลาจะหมดแล้ว เดี๋ยวเวลาจะหมดแล้วนะ เวลาหมดก็หมดเวลา เฮาก็จะเปิดโว่โว่แล้วนะ กว่าตี้สถานีจะมาวันนี้ ถ้าจะบ่ครบถ้วนขบวนความ ศรัทธาญาติโยม เฮาถ้าจะเล่าไปตางอินเทอร์เน็ตอะ ญาติโยม ญาติโยมใค่ฟังว่าอาตมาอู้ ฟังยูทูบย้อนหลังเน่อ ถ้าญาติโยมใค่ฮู้ว่าอาตมาอู้เรื่องหยัง ฟังยูทูบย้อนหลังเน่อ ยูทูบพิมพ์ว่าวัดฝายหิน 2 สำหรับต้านตี้ใจ๊สมาร์ทโฟน หรือว่าโทรศัพท์แบบห้วยแบบเคียนี่นะ โทรศัพท์สัมผัสเฮานี่นะ เข้ายูทูบเน่อ วัดฝายหิน 2 ก็จะได้ฟังเน่อ ยูทูบย้อนหลังว่าวันนี้อาตมาอู้เรื่องหยัง วันตี้ 7 กรกฎา สามเณรรักอู้เรื่องหยัง ญาติโยมฟังย้อนหลังเอาเน่อ เพราะว่าต้านตี้มันฟังบ่ได้วันนี้ สถานีกว่าจะมาดีป้อหมดเวลาแล้วเน่ เนาะ กว่าจะดีป้อจะหมดเวลาแล้วเนี่ย ญาติโยมเหย อี่ป้ออี่แม่เหย เออ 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 นะ เข้าใจ๋ จะหมดเวลาแล้ว มีก่อ สี่สาวสาม เออ เออ มาแล้วบ่ ก็บ่ 10 20 30 นี่หรือขยับนะ เจริญปอน จากตังใดโยม จากตังใดก่อ จากเจียงใหม่เจ้า อ๋อ เจียงใหม่ อ่ะ โยมปิดวิทยุโยมก่อน ปิดวิทยุก่อนเน่อ สุมาเต๊อะ เจ้า ปิดวิทยุก่อนแม่ ปิดแล้วเจ้า ยายแดงกะ ยายแก้ว ยายแก้ว เจ้า อ๋อ อันนี้ ถามว่า เจ้า เดี๋ยวนี้เจ้านอนติดเตียงนะ เออ ได้หัน เอ้ย นั่งอ่อนนะ นั่งบ่ได้ นอนหั้น นอนหั้น โยมแม่ โยมแม่นอนเลย แล้วระลึกใจ๋พุทโธเอา เถิงแม้ว่าแม่ มันลุกบ่ได้ แม่ก็ภาวนานอน นอนเลย เจ้า เจ้า เออ ภาวนานอน นอนหั้นแล้วก็นึกใจ๋พุทโธเอา เจ้า เน่อ เจ้า เจ้า ขอบคุณเน่อแม่ เจ้า เจ้า เออ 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 ติดเตียง ก็ไปหื้อมันติดเนี่ย แกะออก แกะออก เออ แกะออกเลย เออ เอาน้ำหดแล้วก็แกะออก ติดเตียงกะ ติดก็แกะออกเหีย ว่าเล่นบ่ได้เน่อโยมแม่เน่อ เออ บ่ต้องหื้อมันติดอะ แกะออก เออ ว่าเล่น ภาวนานอนหั้นนะแม่ ภาวนอนเลย เออ พุทโธ พุทโธอยู่หั้น อย่าเสียใจ อย่าเสียใจ อย่าน้อยใจ อย่าร้องไห้ ส่วนมากนี่ผู้ตี้ไปไหนบ่ได้ ผู้ตี้ติดเตียงนี่นะ จะขี้ไห้ ได้ยินอย่างน้อยก็ไห้อะ บางทีเปิ้นถามจะดีนะ บางทีแค่เปิ้นถามกิ๋นข้าวละกา อี้บ่ได้ก็ไห้ละ เออ ก็บ่ฮู้ว่าเพราะเหตุอันใด เออ บางทีเปิ้นถามดีนะ กิ๋นข้าวละอะ เออ ปาเปิ้นมาไห้โงนๆ บ่ต้องไห้เน่อ ทำจิตใจ๋หื้อแข็งๆ เน่อ โยมแม่ อาตมาภาพเป๋นก๋ำลังใจ๋หื้อเสมอ ต้านพิก๋าน โยมพิก๋าน อาตมาก็พิก๋าน อาตมาพิก๋านสายต๋าตึงสองข้าง อาตมาบ่ได้หันเลยแม่เหย ทำจิตใจ๋หื้อแข็งๆ ไป เนาะ ก๋ำลังใจ๋หื้อเสมอนะ โยมแม่ตะกี้เนาะ เปิ้นว่าอยู่ในเวียงเจียงใหม่ อ้าว เวียงเจียงใหม่ ฮะ ติดเตียง อี่แม่เยียะได้วะ อี่แม่ใค่ภาวนานอน นอนหั้น นึกใจ๋พุทโธหั้น นอนอย่างเดียว มันจะหลับก้าลูก หลับจ้างมัน หลับจ้างมัน อย่าไปสนใจ๋มันก่ะ เออ โยมแม่จะไปสนใจ๋มันก่ะ เออ จะไปสนใจ๋มัน หลับจ้างมัน เออ จะไปสนใจ๋ เนาะ เวลาเหลือแถมน้อยเดียว มา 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 แถมสักสายนึ่ง มา ใผจะมาปิดต๋ายหื้ออาตมา ยายพรนี่บ่ได้ยินเลย เลยแต่ยายพรข้างกำแปงวอดอะ เวลาจะหมดแล้ว 212224 โห บ่ใจ้ก่ะ ไปอย่างสูตรคูณปู้นน่ะ ไอ้ไปอย่างสูตรคูณปู้นน่ะ เฮ้ย ยุ่งแต๊ ก็วันตี้นะเน่อ วันตี้ 12เน่อ ศรัทธาญาติโยมตี้วัดโสภณาราม ห้วยงูใน ก็เปิ้นจะไปถวายเตียนกับปู้นเน่อ ญาติโยมใผจะเอาเตียนไปฮ่วม คนละเล่มสองเล่มก็ได้เน่อ ต๋ามเจตนา แล้วแต่ศรัทธาญาติโยมนะ แล้วแต่ศรัทธาญาติโยมตี้จะเอาไปฮ่วม ไปฮ่วมไปเยิมเปิ้นเนาะ เอาไปฮ่วมเปิ้น ก็ น้อมเจิญเจริญปอนต๋ามวักมาหาได้เน่อ ศรัทธาญาติโยมเน่อ วันนี้บ่ได้อู้กั๋นดี เพราะว่าสถานีวิทยุ แต่ละสถานีวิทยุมันบ่ดัง ถ้าใผ ค่ฟังอาตมาอู้วันนี้ว่าอาตมาอู้เรื่องหยัง ใผมีโทรศัพท์สัมผัสก็ฟังยูทูบเอาเน่อ ฟังยูทูบย้อนหลังเอาเน่อ เอา อาตมาลาไปก่อนเน่อ วันนี้สมควรแก่กาลเวลา เวลามาเวรถ แต่ว่าหมดเวลา อาตมาลาก่อน อังคารหน้าก็อู้กั๋นดีๆ เนาะ เออ อังคารหน้าก็อู้กั๋นดีๆ อู้กั๋นม่วนๆ เนาะ วันนี้บ่าต๊า วันหน้ามาแถม จะมานอนแฮมกิ๋นแก๋งฮ่วมถ้วยกับศรัทธาญาติโยม วันนี้เข้าพรรษานี้ หื้อศรัทธาญาติโยมตั้งใจ๋หื้อผ่องใส หมั่นทาน ศีล ภาวนา หื้อทำเป๋นนิจเน่อ ทำได้เต้าใดก็บ่ว่ากั๋น ก็ถือว่าเป๋นบุญเป๋นกุศลเนาะ อ้าว ฮับปอนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน